กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมสาธุชน พุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นลิงก์สัญญาณออกอากาศหื้อญาติโยมได้สดับฮับฟังกั๋น พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามสดับฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดฝายหินก็ดี เฟซบุ๊กของวัดวังสิงห์คำก็ดี เฟซบุ๊กของตุ๊เจ้าบ้านนอกทิตะสิโปก็ดี ตลอดจ๋นหลายๆ เฟซบุ๊กตี้ได้ลิงก์สัญญาณผ่านตางโทรศัพท์มือถือ ฟังแล้วก็ปากั๋นกดแชร์ กดไลก์ ไปยังเปื้อนๆ ในกลุ่มได้สดับฮับฟังเสียงธรรมะกั๋นอยู่ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตี้ญาติโยมตังหลายกล่าวเรียกขานกั๋นว่าตุ๊ลุงในวัง จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นเมืองเหนือ มาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋นเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมง ส่วนญาติโยมตี้ฟังจากตางสถานีวัดพระแก้วเจียงฮาย ก็ฟังกั๋นในเมื่อค่ำยามคืนเน่อ ต้องขออนุโมทนา ก็ขออนุโมทนาขอบคุณกับทุกท่านตี้ได้ฮับฟังกับญาติโยมตังหลายอยู่ในเวลานี้ วันนี้เป๋นวันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็เป๋นประจ๋ำทุกวันพระวันศีล ตุ๊ลุงจะได้น้อมนำเอา น้อมเจิญจวนนำญาติโยมศรัทธาเฮาเข้าเฝ้าพระผู้มีพระภาคเจ้า แล้วก็สมาทานฮับศีลก่อน จากนั้นเฮาจะได้ฟังน้ำฟังธรรมกั๋นเน่อ อ้าว ใผตี้เตรียมดอกไม้ธูปเตียนไว้ บ่ได้ไปวัดไปวา ก็จุ จิต๋ามปู่จมปู่จาตี้บ้านตี้จอง ตั้งจิตตั้งใจ๋เน่อ เฮาจะได้เข้าเฝ้าพระผู้มีพระภาคเจ้า แล้วก็จะได้สมาทานศีลในโอกาสวันพระวันศีลเป๋นลำดับไป ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรมแล้ว ต่อไปกลั่นจิตกลั่นใจ๋หื้อใสสะอาด ตั้งอกตั้งใจ๋ สมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้นของมวลมนุษยชาติ ศีลห้าเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌัปปมาทัฏฐานา เวระมณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ได้ไหว้พระ ได้สมาทานศีล ในโอกาสวันพระวันศีล วันนี้เป๋นวันพระใหญ่ วันมหาอุโบสถศีล ได้นำญาติโยมศรัทธาไหว้พระนบธรรม สมาทานศีล วันนี้กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ประพฤติวัตรปฏิบัติธรรม จะไปวัด ท่านตี้ไปวัดไปวาได้ก็ไปวัดไปวา ไปบ่ได้ก็อยู่บ้านอยู่จอง ตั้งอกตั้งใจ๋ประพฤติวัตรปฏิบัติธรรมเอา สะสมบุญบารมีไป อันจะเป๋นเสบียงตาง ยามเมื่อเฮาลาลับดับสังขาร ก็จะได้นำปาดวงจิตวิญญาณเฮาสู่ตี้ดีตี้งามต่อไป ก็ขออนุโมทนาบุญเน่อกับญาติโยมศรัทธาเฮาตี้ได้ร่วมกั๋น จรรโลงฮักษายังพระพุทธศาสนา สืบทอดอายุพระพุทธศาสนาหื้อยืนยาวไปตลอด 5,000 พรรษา ก็ดังตี้ได้รณรงค์เจริญปอนเจิญจวนญาติธรรมสาธุชนเฮาเน่อ กู้วันพระ กู้วันศีล ถ้าเป๋นไปได้น้อมเอิญเจิญจวนทุกท่าน บ่ว่าจะอยู่บ้าน บ่ว่าจะไปหั้นไปนี่ วันนี้ขอเป๋นพิเศษได้ร่วมกั๋นรณรงค์นุ่งขาวห่มขาว จะไปว่า โอ้ จะไปกาด จะไปลี จะไปหั้นไปนี่ มาใส่ชุดขาวอายหื้อเปิ้น จะไปอาย เปื้อเป๋นก๋านประกาศ หื้อฮู้ว่า เออ วันนี้วันศีลวันพระ ถ้าเฮาร่วมแรงร่วมใจ๋กั๋นทั่วสยามประเทศ ขาวเผือกขาวเผือกไปเต้าใด มันก็จะเป๋นสิ่งประจักษ์ว่า โอ้ วันศีลเปิ้นใส่ขาวกั๋นหมด อันเนี้ยฝากไว้เจิญจวนญาติโยมศรัทธาเฮาเน่อ ลองเอาไปประพฤติปฏิบัติ ก้อยๆ ขยับไป จากครอบครัวเฮาก็จะเป๋นระดับหมู่บ้าน ระดับตำบล ต้านตังหลายลองหลับต๋านึกไป โอ้ ในหมู่บ้านเฮา นุ่งขาวห่มขาวตึงละเอกละอ่อน ลูกหลานต้านเต้า ป้ออุ๊ยแม่ป้า จากนั้นมาขยายขึ้นเป๋นในระดับตำบล ระดับอำเภอ ระดับจังหวัด มันก็จะเป๋นเอกลักษณ์บ่งบอกว่าเมืองไทยเฮาเป๋นเมืองพุทธ ก็ฝากไว้กับญาติโยมตังหลายตวย วันนี้ก็ก่อนตี้เฮาจะอู้จะเอยกั๋น ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ มาฟังเรื่องของคันธนะ ตะวานี้เตสน์เตสนาผูกถ้วนตี้ วันก่อน ตะวานี้เป๋นวันปุธ เป๋นเรื่องเดียวจบ วันนี้มาฟังกั๋นต่อในผูกถ้วนตี้สี่ ในต๋อนก่อนนั้นก็มาเถิง อย่างต๋อนตี้โพธิสัตว์เจ้าคันธนะ พร้อมกับเปื้อน ก็คืออ้ายไผ่ร้อยก๋อ อ้ายเกวียนร้อยเล่ม นะ หลังจากตี้เอากั๋นเป๋นเปื้อนเป๋นฝูงแล้ว ก็ได้เดินต้าเดินตางกั๋น เปื้อจะไปเซาะไปติดต๋ามหายังป้อ ซึ่งยังบ่หันบ่ฮู้เตื้อว่าป้อไปอยู่ตี้ไหน เป๋นคนจาใด หน้าต๋าเป๋นจาใด ตึงสองก็เดินต้าเดินตางไป ในระหว่างตางก็ไปปบไปปะใส่ยักษ์พ่องใส่หยังพ่อง ก็โดยบุญญาบารมี ก็ได้ปราบปราม แล้วตี้สำคัญก็คือ ได้เอาสิ่งวิเศษก็คือศีล แม้กระทั่งยักษ์ ก็เอาศีลหื้อยักษ์ หื้อเป๋นยักษ์ตี้มีศีลมีธรรม หื้อปฏิบัติต๋นปฏิบัติตั๋ว อยู่ในศีลกิ๋นในธรรม ยักษ์ก็เอาของวิเศษหื้อ จากนั้นก็เดินต้าเดินตางไปได้ประมาณ 20 วันปู๊น ต๋อนนี้ไปเถิงเมืองเมืองนึ่ง อันเป๋นเมืองฮ้าง เมืองฮ้าง เป๋นเมืองตี้บ่มีใผเตียวก๋ายเตียวผ่าน หอเฮือนเดือนดาวก็ลุก็ปัง หมูหมาเป็ดไก่คนน้อยใหญ่ก็ปากั๋นต๋าย หน่อโพธิสัตว์เจ้าก็ปาสหายเข้าไปในบ้านในเมืองหั้น บ่หันมีคน บ่หันคนมีสักคน ดักปิ้งเย็นบอย โพธิสัตว์เจ้าก็ไปปบไปปะใส่หันผาสาท ขึ้นไปผ่อในผาสาท โอ้ หันก๋องกระดูก ก๋องโก ก๋องโกด ก็มากึ๊ดว่า โอ้ อันนี้หยัง มันจะต้องมีอะหยังเกิดขึ้น มีก้าของซากผีต๋ายเก่าเน่าเมิน มีก้าของเก่าของเกื้อยังมีอยู่ แต่บ่มีคน หรือว่าเตวดาเปิ้นยังปกปักฮักษาได้ กาว่ามันเป๋นอุบาทว์ มีเคราะห์มีหยังขึ้นมากา ต๋อนนี้ก่ำลังมาปบมาปะใส่ เจ้าจะเยียะจาใด จะมีวิอะหยังเกิดขึ้นแถม เจิญญาติโยมเฮาเจ้าข้าตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องคันธนะ ไผ่ร้อยก๋อ เกวียนร้อยเล่ม ในผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ต่อจากต๋อนก่อน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กันทะนะกุมาโร ปินะกะรัง ปะเวสิ ตะตา มหาสะโป ปาสาเต อิทธิติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายน้อยใหญ่ อันมักใฝ่ตางบุญ เปื้อหื้อหนุนเตื่อมตุ้ม ออกจากลุ่มเมืองคน ขึ้นไปบนจั๊นฟ้า กันว่าบุญแก่กล้ามีหลาย จักสมหมายไปฮอดเวียงแก้วยอด เนรปานสุขสำราญ บ่ขาดหายไม่มาดเคืองกา จุ่งจักดาฟังต่อ ต๋ามบาทข้อบาลีว่า กันทะนะกุมาโร ปินะกะรัง ปะเวสิ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ กันทะนะกุมาโร อันว่ากันทะนะกุมาร บุญสมปานมากเต้า กันว่าเข้าเมืองกว้าง หอเฮือนห่างหมองใด มีคนต๋ายเสียงไขว้ตะตา ในกาละนั้นไส้ก็ยังมีงูใหญ่เป๋นหมู่ปากั๋นอยู่ในผาสาท มันเลื้อยลาดไปเอมา มีแก่นต๋าเต้าไข่ไก่ ตั๋วมันใหญ่เต้าลำต้นตาล ใจ๋มันหาญนักไส้ พ่องสอดไส้ไปมา ตั้งคอต๋า แมบลิ้น แผ่เบี้ยปิ่น ปีกคอ ปีกคอ อายร้อยก่อหันใส่ ก็บอกเวียนให้มาดู ว่ากั๋วงูขบหวาน จิ่งปากั๋นเร็วไว ไปบอกเจ้าหน่อไท้กุมาร ว่างูใจ๋หาญมันไล่ ยามนั้นไส้หน่อปุทธา ก็เอาดาบมาเร็วปัน กวัดแกว่งมันวัดวาด งูก็ขาดหนีหายสองสาม สามสหายหน่อไท้ก็เหลียวไปหันใส่ สะบัดใจ๋ก๋องหัน หากว่ามันแกว่งเต้น เข้าตี๋เล่นไปมา ยามนั้นนา ได้ยินเสียงเป๋นสำเนียงคนปากดังออกมา ออกจากก๋องมา ว่าดูราข้าเสิก งูจุ่งฆ่ากูหื้อต๋าย หื้อผันผายม้วยนา เมืองจุ่งข้าหื้อเป๋นผี อย่ามาตี๋ต่อยเล่น หาหื้อใจ๋เต้นไปมา ยามนั้นนา อายร้อยก่อเข้าไปผ่อดูไกล ก็อัศจรรย์ใจ๋เจ้นกว่า ว่าเหตุใดจาก่องปากกูเกิดจากแม่มา บ่ฮู้ว่าก๋องอู้จ๋าได้ หรือยักษ์จังไร จามลองแป๋งเป๋นก๋องต่อยเล่น อายร้อยก่อเต้นไปมา หน่อปุทธาองอาจจบฉลาดโดยปัญญา เจ้าก็มาเล็งผ่อ ก็ฮู้ต่อพญา ว่านางสังมาอยู่นี่ เข้าซ่อนลี้อยู่ปายใน ต้าวตี้ไวเล็งหัน จิ่งเร็วปันบ่จ๊า ถอดดาบกล้าคมเขียว ปาดลงเร็ววัดวาด หน้าก๋องขาดเป๋นบังก็หันยัง นางญิงนั่งอยู่ในก็อัศจรรย์ใจ๋หลายหลาก จิ่งออกปากเจียรจา ว่านางสังมาอยู่ตี้นี่ เข้าซ่อนลี้เป๋นหมาย คนสังต๋ายเสียงไขว่ เป๋นสันใดจะหา หมู่วงศาปี้น้องไปอยู่ห้องแดนใด ในเวียงใจ๋ใหญ่กว้าง สังเป่าว้างหม่องใด หรือนางเป๋นพรายเผตเฝ้า หรือนางเล่าเป๋นยักษ์จังไร หรือนางได้เป๋นผีพรายเกิดลูกต๋ายเอาไม้ อยู่บ่ได้ปายนอก เข้าซุกซอกในก๋อง จุ่งจะนางจุ่งสนองกล่าวจี้ไปต๋ามตี้มันมีมาแด่เต๊อะนา เมื่อนั้นนางหน่อน้อยก็ตอบถ้อยจาไข ว่าข้าบ่ใจ้พรายเผต เป๋นยักษ์เปตจังไร บ่ใจ้ผีพรายเอาไม้ ข้าน้องไท้เป๋นลูกพญา เมื่องูมากิ๋นไพร่ฟ้า ป้อแม่ข้าน้องนี้ เอาข้าซ่อนลี้ในก๋อง ป้อแม่ตังสองต๋ายไป หรือจักได้ต๋ายแฮงขาด ถูกงูฟาดขบกิ๋น หรือสองปิ่นเกล้าหนีไปเสียตี้ไก๋กว่าจ๊อย ปี้ยอดซอยอย่าละน้อง หื้อได้มองหมางใจ๋ จื้อน้องได้มีว่าบัวตองก๋องสี ว่าอั้น เมื่อนั้นก๋องสีหน่อน้อย ก็ตอบถ้อยจาถามเป๋นกำงามบ่เศร้า ว่าปี้นี้เล่าเป๋นใผ อยู่ตี้ไก๋หรือตี้ไกล อยู่แดนใดในจ๊า จึ่งได้มาเถิงตี้นี้ ขอกล่าวจี้ต๋ามราย เจ้าบุญผายตี้ไหว้ ก็จึ่งได้ไขจ๋า แต่เก๊ามาเถิงป๋าย หื้อนางใส่ใจ๋หน่อเนา ฮู้เงื่อนเก๊าเหง้าจุประก๋าน เจ้างูกุมารองอาจ อุ้มนางน้อยนาฏออกมา แล้วมีวาจ๋าถามไถ่ นางจุ่งไขต๋ามหู อันว่างูฟางนั้น มันสอดดันมาหน่อยามใด ก๋องสีน้องไท้ ก็บอกว่างูจักออกนั้นไส้ มันหันไฟก็มา จ่องหวันกาคบตอด ออกดันสอดไปมา กั๋นหากว่าปะไพร่ฟ้า งูก็กาบกว้าขบกิ๋น เป๋นอาจิณบ่ขาด จ๋นไพร่ราชเสียงไขว้แลนา เมื่อนั้นกันธนะหน่อเนา ก็หื้อสองเจ้าแก่นไท้ ปากั๋นไปหาหลัวมา สองเจ้าขานั้นไส้ ก็เข้าป่าไม้อุกตัน แล้วปากั๋นเอาไม้หน้าตั้งใหญ่เป๋นวา แล้วแบกมาใจ๊ใจ๊ ก๋องกั๋วหลัวใหญ่และสูง ป๋ายปอกุงต้นตาลหน่อโพธิญาณ เร็วไวรีบเอาไฟจิเข้า ไฟลุกเอาเผาไหม้ ควันและไฟปุ้งขึ้นฟ้า แล้วพญาแทนใจ๋ถอย มันก็ปล่อยงูเป๋นสาย จักหื้อหมายค่ำคา ตั๋วใหญ่กล้าเต้าลำตาล มันเกี่ยวหวันสอดดัน กอดเกี่ยวกั๋นไปมา พ่องมีต๋าแก่นใหญ่ตั๋วดำ เหลื่อมได้มะมาบ ปือคอผาบผาบปูนกั๋ว เกล็ดต๋ามตั๋วผักพ้อย ใหญ่และน้อยแก้มกั๋น ตั้งคอจั๋นฝ่อฝ่อ เมื่อนั้นหน่อปุทธาตี้ไว ก็เอาไม้เต้าวิเศษอันยักษ์เผตเอาปาน ตังเก๊าผันจี้ใส่ งูต๋ายก๋องไขว้สับปัน ต๋ายก๋องกั๋นดับขาด ดับเสี้ยงขาดอินทรีย์ ก็มีหั้นแลนา เตวะสังขโย อันว่าเตวดามวลหมู่อันฮักษา อยู่กู้พิมานก็สาธุก๋านยินดี กับปารมีหน่อเนาตี้ได้เข้าผาบแป๊ศัตรู อันคาบงูตี้ต๋าย เจ้าบุญผายวายวอด ฮับกล้า เจ้าบุญผายวายวาด ฮับกล้ากล้าดเอาพิณมาดีด ยินก๋ายเป๋นน้ำ แล้วปัดซ้ำคาบงูไหล แล้วก็ก๋ายเกิดเป๋นปูป่อปูลงคงเขต คันยังตั้งมั่นตาหันกับต๋า ยังตั้งมั่นหันกับต๋า เป๋นดอยหินผาต่อตัง ก็หากยังมีอยู่ต่อเต้าบัดนี้แลนา แล้วหน่อปุทธาตี้ไวก็เอาไม้เต้าจี้ใส่ ดูกญิงจายอันต๋าย ดูกก๋องลายเหลือแหล่ ดูกก๋องแผ่ถมนา ดูกสัตว์นานาน้อยใหญ่ โดยเตจะหลายไม้เต้า กันว่าเจ้าจี้ใส่ก็คืนได้หน่อเร็วปาน เขาฝูงนั้นจื้นโศกคะเนงอยู่ในใจ๋ว่าเป๋นเหตุใดจะหา เยาะมือสาถามไถ่หื้อแจ้งเจตในใจ๋เขาได้ใค่หื้อฮู้ ขอได้อู้ต๋ามลายแด่เต๊อะ เมื่อนั้นหนอโพธิญาณ ก็ไขขานกล่าวอู้หื้อได้ฮู้ต๋ามมี หื้อเจ้าปุรีน้อยใหญ่ฮู้แจ้งไขว่จุประก๋าน กันพระผู้บานกล่าวแล้ว เขาก็ผ่องแผ้วเจยบาน สาธุก๋านยินดีบ่มี สาธุก๋านยินดีปีติมีเกิด ต้องยกมือสองสาธุก๋าน จากำหวานนานาว่าพญาแล และเขาได้เป๋นคนเล่าคืนหลัง ย้อนปุญญาปารมีแห่งหนอมุนีเป๋นเจ้า แล้วปากั๋นก้มเกล้าวันต๋า เมืองปาราใหญ่กว้าง อันห่างล้างเมินปี๋ ย้อนงูขวีไพร่ไต เตี้ยงจักได้เจยบาน สุขสำราญเตี้ยงเต๊า บ่โศกเศร้าหมองขี ย้อนหนอมุนีตี้ไหว้ได้โผดไหว้จุคน คนก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา คันธนะผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ญาติโยมตังหลาย วันนี้เป๋นวันธรรมสวนะ วันพระวันศีล เป๋นวันมหาอุโบสถศีล อาตมาภาพได้นำปาญาติโยมตังหลายเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระสวดมนต์ แล้วก็สมาทานฮับศีล อันเป๋นข้อวัตรปฏิบัติเบื้องต้นของพุทธศาสนิกชน อุบาสกอุบาสิกา อันเป๋นศีลฮักษามวลมนุษยชาติหื้ออยู่ร่วมกั๋นอย่างสันติสุข จากนั้นได้แสดงธรรมเตสนาปื๊นเมืองเหนือ หื้อต้านตังหลายได้สดับฮับฟังกั๋นก็จบไปต๋อนนึ่ง ซึ่งเรื่องราวในต๋อนนี้ก็มาเถิงอย่างต๋อนตี้โพธิสัตว์เจ้าคันธนะ พร้อมโดยเปื้อนตังสอง คือเจ้าไพร่ร้อยกอก เจ้าเกวียนร้อยเล่ม เดินต้าเดินตางไปเซาะหาปิต๋าคือป้อ ซึ่งในระหว่างนี้ก่ำลังเดินตางอยู่ในระหว่างก๋านเดินตาง และในระหว่างตางก็ต้องผจญกับภัยอันตรายต่างๆ ซึ่งในสมัยโบราณกาลนั้นก๋านสัญจรไปมาบ่ได้ง่ายเหมือนบ่าเดี่ยว บ่าเดี่ยวนี้เฮาจะไปหั้นไปนี่ ไปรถส่วนตั๋วกา ขึ้นเครื่องบินกา ไปรถทัวร์กา รถไฟกา ไปได้หมด ตางบก ตางน้ำ ตางอากาศ สยองซานเหาะเหินได้สบาย แต่ในสมัยนั้นต้องใจ๊เตียวเป๋นหลัก ไปต๋ามหนตางก็ไปปบไปปะใส่สัปปะ ซึ่งในต๋อนนี้ไปปบไปปะใส่เมืองฮ้างเมืองฮ้าง โอ้ ได้กลิ่นเน่ากลิ่นเหม็นโชยมา ก็เข้าไปผ่อไปกอยในปราสาทในตี้มันฮ้างมันฮ้าง ไปปบไปปะใส่กระดูกกองโก้กองโกด โอ้ มีตึงดูกคน มีตึงดูกสัตว์ มีสัปปะ ก็ตึงสองก็เข้าไปสำรวจตรวจตราผ่อ ตึงสาม เปื้อนตึงสาม ตึงโพธิสัตว์เจ้าตึงเปื้อน ไปสำรวจตรวจตราผ่อโล ก็ไปได้ยินใส่ก๋องสะบัดใจ๋ อยู่ๆ ก็ตุ้ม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  ตี๋คนเดียว ปะโธ่ ถ้าเป๋นเฮานี่ปืดจ๋นก้นเป๋นจ้อเนาะ แต่อันนี้ตึงสามก็พิจารณา เอ๊ะ แปลกเนาะ ก็เลยสองคนคือไพร่ร้อยกอกกับเกวียนเลยบ่กล้าผ่อ บ่กล้าเข้าไปดูเตื้อ โพธิสัตว์เจ้าก็ลองเข้าไปใก้ๆ ไปผ่อ อะหยังถ้าจะมีในนี้ ก็เลยเอาดาบแหวกหวากหน้ากอง ปรากฏว่าหันแม่ญิงอยู่ในหั้น ก็แม่ญิงก็ว่า เออ ต้านเป๋นใผ ต่างคนก็ต่างถามกั๋นไปถามกั๋นมา ก็ได้ฮู้เรื่องราวความจริง จากนั้นโพธิสัตว์เจ้าก็เอาดาบ เอาไม้เต๊าตี้ยักษ์มอบหื้อน่ะ ไม้เต๊าตี้เก๊าจี๊ต๋ายไปจี๊เป๋นน่ะ เอามาไล่จี๊ จี๊ตึงกองกระดูกคนกระดูกสัตว์ จี๊หมด ปิ๊กฟื้นคืนมา แล้วก็ถามเรื่องราวต่างๆ ว่ามันมีตี้มาตี้ไปจาใด โดยเฉพาะแม่ญิงตี้อยู่ในก๋องก็บอกว่า โอ้ บ้านเฮานี่โดนงู งูตั๋วใหญ่ตั๋วหลวง มาราวี กำราบปราบจ๋นต๋ายกั๋นปะตกปะเสี้ยงอะ แล้วบ่าเดี่ยวนี้งูนะมีตี้ไหนก็บ่ฮู้ เปิ้นว่าถ้ามันงูตั๋วเนี้ย ถ้ามันได้กลิ่นควัน หันแสงไฟแล้วมันจะมา โพธิสัตว์เจ้าก็เลย อ้อ อั้นก็จะลองผ่อลอ ก็เลยใจ๊บอกหื้ออันไผ่ร้อยก๋อกับเกวียนร้อยเล่มไปเซาะไม้เซาะหลัวมา จากนั้นก็เอามาดัง เอามาสุม ปะโต้ สุมก๋องใหญ่สุมอะ ปอจะเต้าต้นต๋าลปู้นนะ ก็จิไฟผ่อ จะจิไฟ ขณะตี้จิไฟแล้วก็ ยักษ์มันจะมา หรือว่างูนะมันจะมา ก็ก้อยติดต๋ามฟังเรื่องราวในต๋อนต่อไปว่า งูจะปิ๊กมา แล้วโพธิสัตว์เจ้าจะกำราบปราบได้ก่อ ก้อยฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเน่อ ก็เหลือเวลาไว้น้อยเนาะ ต๋ามตี้เฮาได้ปฏิบัติมา ต๊ายรายก๋านก็จะได้อู้ได้เอ่ยกั๋น วันนี้ถ้าจะไปวัดไปวากั๋นจ๊าเนาะ จะมีใผอยู่ใผอู้กับตุ๊ลุงพ่องหมู่เน่อ วันนี้ก่อนตี้จะได้อนุโมทนา ได้อู้ได้จ๋ากับญาติโยมศรัทธา ก็ขออนุโมทนาขอบคุณเน่อ ญาติธรรมญาติโยมตี้ได้มาร่วมในก๋านบริจาคปัจจัยสมทบซื้อแผ่นทองคำเปลว เปื้อตี้จะปิดพระประธาน ปิดสารูปพุทธเจ้าในวิหารวัดวังสิงห์คำ ก็ขออนุโมทนาบุญขอบคุณกับโยมแม่บัวจันทร์ ขวัญศรีวงศ์ แม่บัวจันทร์ ขวัญศรีวงศ์ ได้ร่วมเป๋นเจ้าภาพ ร่วมทำบุญกฐิน 300 บาท ร่วมทำบุญแผ่นทอง 20 แผ่น รวมเป๋นปัจจัย 500 บาท โยมธีรวุฒิ มากเมือง หรือน้องเบล ผู้พิการทางสายต๋า ก็บริจาคเพิ่มเติมแผ่นทองคำเปลวแถม 20 แผ่น 200 บาท โยมแม่อุทุมพร ใจกันทะ บ้านห้วยบ่อทอง แม่โป่ง ดอยสะเก็ด ก็ร่วมโมทนาบุญกฐิน 100 แล้วก็ร่วมเป๋นเจ้าภาพปิดทองแหม 20 แผ่น รวมเป๋น 300 บาท แล้วก็มีแม่จันเรือนใส เวียงต้าก๋าน ร่วมเป๋นเจ้าภาพแผ่นทองคำเปลว 50 แผ่น 500 บาท แม่มายุรี สุทธวิชา 20 แผ่น 200 แม่เสาวลักษณ์ พุทธา 20 แผ่น แม่เสาวลักษณ์ พุทธา 30 แผ่น 300 แล้วก็มีโยมป้อบุญธรรม แม่รัตนา สังคำฟั่น เวียงป่าเป้า 50 แผ่น 500 โยมรุ่งรัชนี เด็กชายภูมิพัฒน์ แสง สังคำฟั่น เวียงป่าเป้า เจียงฮาย 20 แผ่น 200 โยมอรพิน นางสาวแพรพิไล กองน้อย เวียงป่าเป้า 20 แผ่น 200 บาท ก็อนุโมทนาบุญ นอกจากนั้นก็มีแม่เสงี่ยม ธาตุอินจันทร์ แล้วก็มีโยมแม่ยุพิน ใสดี แม่ศรีจันทร์ ทองคำ หมู่นี้ก็ร่วมโมทนา ตะวาก็ได้ประกาศไปรอบนึ่งแล้วเนาะ ขอขอบคุณเนาะ กับทุกท่าน ก็รับบริจาคไปเรื่อยๆ เนาะ ท่านใดจะให้จะฮอมต๋ามกุศลเจตนา แผ่นทองปิดพระพุทธรูป ในวิหารตึงหมดตึงมวลกั๋น 10 กว่าองค์ จะใจ๊ทองหลายหมื่นแผ่นอยู่ งบประมาณตึงหมด 450,000 บาท ต้านผู้ใดจะร่วมบุญกุศลก็เจริญปอนเจิญได้เน่อ จะฮับเต้าอายุกา หรือต๋ามเจตนาศรัทธากาก็ได้ แผ่นละ 10 บาท แล้วก็ร่วมโมทนาทำบุญกฐิน ซึ่งกฐินปี๋นี้แต่ละวัดแต่ละวัดก็เงียบปิ้งบินบอยเน่อ เจ้าภาพเจ้าศรัทธาก็หายเงียบ ก็เลยต้องเป๋นสามัคคี ส่วนมากจะเป๋นสามัคคีกั๋นไปนัก กำว่าสามัคคีก็ร่วมแรงร่วมใจ๋กั๋น คนละเล็กละน้อย ต๋ามเจตนาศรัทธา ตี้วัดวังสิงห์คำ ก๋ำหนดก๋านไว้วันอาทิตย์ตี้ 25 ตุลาคม จะได้ตอดกฐิน เฮาจะไห้จะฮ้อมกั๋นเต้าใดก็สุดแล้วแต่เน่อ ถ้าหากมีใผป้อก๊า คหบดีเศรษฐีใจ๋บุญ นายทุนใจ๋ดี เปิ้นมาเป๋นเก๊าเป๋นกั๋นเป๋นประธาน เปิ้นก๋ำหนดเอาวันใด เฮาก็จะยกยอดหมู่เฮาไปฮ่วมสมทบเปิ้นเน่อ ดังตี้ตุ๊ลุงได้แจ้งไว้ ก็ขออนุโมทนาประชาสัมพันธ์หื้อญาติโยมศรัทธานาบุญเฮาได้ฮู้ได้ทราบโดยทั่วกั๋นตวย ส่วนของวัดฝายหิน กฐินก็คงบ่ป๊น เพราะเปิ้นอยู่ในความอุปถัมภ์ของมหาวิทยาลัยเจียงใหม่ แต่ก๋ำหนดวันใดนั้น ก็เดี๋ยวต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตรจะแจ้งมา วัดหนองก๋ายก็เช่นเดียวกั๋นเน่อ เมตต๋าต้านอาจ๋ารย์พระครูส่งมาตางไลน์หื้อกำ ว่าก๋ำหนดก๋านตอดวันใด ก็จะได้แจ้งหื้อญาติธรรมได้สดับฮับฟัง ได้ฮู้ได้ฮ่วมกั๋นตวย เอาละ มาสู่โหมดต๊ายรายก๋าน ใค่ฟังอยู่ตี้ไหนตางใดพ่อง ใค่อู้ใค่จ๋าใค่เอ่ยกับตุ๊ลุงยามเจ๊า หรือใค่ฮ่วมโมทนาบุญกับตุ๊ลุงก็เข้ามาเน่อ โอ้ มาตึงบ่ตัน อ้ายเบี้ยว ตึงก่อนเปิ้นก่อนต้าน ถ้าจะจ่อ ถ้าจะก้าอ้ายเบี้ยว บ่กองปุ๊บติดปั๊บละ ก็ฮู้แล้วนะ ฟังถ้าจะจ่ออยู่หั้นนะกั๋นน่ะ กดกำโทรศัพท์แม่นปึ้งหมอ ฮะ อันฮู้แล้วนะ ตื่นตี๋ 2 ว่าอย่ามาหม้อ บ่กองเอาไขอยู่ปั๊บ ติดปุ๊บล่ะ มันอยู่ในใจ๋ผมอะ ธรรมะ โอ้ โมทนาสาธุเน่อ ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อย มันก็ดีอะ มันอย่างแม่ศรีพูนก็เยียะ ใผตึงบ่ตัน คนต๋าดีตึงบ่ตันนะ แม่ศรีพูนก็ ใครจะอู้แต่ปั๊บ ไหว้สาหื้อกำลังใจ๋เด้อ คนเล็กคนน้อยดีกว่า สาธุ สาธุเน่อ โอ้ แต่อันเนี้ยเปิ้นถ้าจะติดต๋ามตลอด อันแม่ศรีพูนก็บ่กอง ใครจะอู้แม่ศรีพูนมาปั๊บ เดี๋ยวนี้ได้อ้ายเบี้ยวละ อ้าว เจริญปอน ป้อบุญธรรมบ่ได้ ครับ กราบไหว้สาครับ หลวงพ่อ ตางปู๊นลิงก์อยู่ก่อ ครับ ลิงก์อยู่ครับ อ๋อ ได้ยินอยู่เนาะ ครับ ออกอยู่ครับ อ๋อ ของวัดฝายหินนะกะ กะว่าของปู๊น ของเวียงป่าเป้า ของเวียงป่าเป้าเนี่ยครับ เปิ้นลิงก์ตึงวันก่อ ครับ ตึงวันเนาะ โอ้ บ่ได้ประกาศเปิ้น โมทนาสาธุผู้อำนวยการสถานีตวยเน่อ เปิ้นออกตึงวันเนาะครับ นี่ใหญ่มันเนาะ อันดาวค้างฟ้าเนาะ ครับ ครับ ขอบคุณนะป้อเด้อ ครับ สาธุ ครับ เจริญปอน โอ้ เป๋นวัดตางเวียงป่าเป้า เปิ้นลิงก์ตึงวันเนาะ ขอบคุณโยมป้อบุญธรรมเน่อ ป้อบุญธรรมสังคำฟั่น ตางเวียงป่าเป้า นี่ก็สายบุญ เวียงป่าเป้าเรดิโอ เปิ้นลิงก์สัญญาณตึงวัน ตึงวันโล ขออนุโมทนากับต้านผู้อำนวยการเน่อ กู้เตื้อบ่ฮู้ ก็นึกว่าเปิ้นลิงก์กับวันปุธกับวันพฤหัส เป๋นว่าเปิ้นลิงก์ตลอด ก็ขอขอบคุณตวย เอา แม่ปราณีว่าจาใด เจ้า สาธุเจ้า สาธุเจ้า กำลังฟังอยู่เจ้า ไปพระฮับศีลแล้ว กำลังจะไปวัดเจ้า ไปเจ้า เจ้า จะไปขวายนี่ เปิ้นไปอย่าขึ้นวิหารนี่ก็จะไปวัดอยู่ เจ้า เจ้า ต้องไปวันค่ำจะไปฟังเทศน์ตวย อ๋อ แล้วไปเนี่ยใส่บาตรตวยกา เจ้า แล้วจะไปขึ้นแล้วตุ๊เจ้าได้ฉันเจ๊ากี่โมงนะ 8 โมง 9 โมงวะ ประมาณเนี้ยเจ้า เดี๋ยวไปก็ตันอยู่ เอา เข้าใจ๋ไป วัดอยู่ใก้เนี่ยเจ้า เดี๋ยวไป เข้าใจ๋ไป เข้าใจ๋ไป ขวายละ จะ 7 โมงละ เดี๋ยวเปิ้นจะขึ้นวิหาร ถวายกำลังใจ๋เจ้า ฟังอยู่เจ้า สาธุ โยมแม่ปราณีก่ำลังจะไปวัดอยู่ ของเฮาก่ำลังจะขึ้นวิหารแล้วเน่อ เดี๋ยวเตสน์จบก็ขึ้นวิหารละ บ่ได้ขวายแสบต๊อง ใค่จะได้อู้จะได้เอ่ยกั๋นแหม ตี้นี่ 7 โมงครึ่ง 7 โมง บ่เกิน 7 โมงเกิ่ง พระเณรขึ้นวิหารฮับบิณฑบาตละ ถ้าขวายกว่านั้น ปี้น้องไตนี่เปิ้นมาวัดขวายเน่อ เปิ้นมากั๋นขวาย คนเมืองเฮานี่ก็ต้องไปเจ๊า ผื่อตุ๊เจ้าจะลงไป เผื่อมีข่าวมีหยังจะอู้จะเอ่ยจะจ๋ากั๋นนะ พุ้นน่ะ 8 โมงป๋ายพุ้น จะได้ฉันข้าว วันนี้วันพระใหญ่ตวย ลงโบสถ์ตวยเน่อ ใผจะอู้จะเอ่ยขจายเน่อ เวลาเหลือแหมประมาณ 3 นาทีจะหมดเวลา ก็ตังเวียงป่าเป้า นอกจากป้อบุญธรรมแล้วมีใผฟังแหมเข้ามา ส่งสัญญาณมาอู้มาเอ่ยกั๋นเน่อ ก็รวดฝากญาติโยมตังหลายตวย แล้วก็ต้านผู้ใดมีกุศลเจตนาอยากจะจองรูปจำลอง หรือว่าพระพุทธรูปองค์จำลองของหลวงป้อสิงห์คำเน่อ ตี้เฮาได้หล่อเป๋นต๋ารูปพระเจ้าทองคำปู๊นไป ต๋อนนี้รายงานความคืบหน้าอยู่ในระหว่างก๋านขัดตกแต่ง ขัดแล้วก็ยังบ่เอาออกมาหื้อไหว้สาเตื้อ จ๋นกว่าจะผ่านพิธีพุทธาภิเษกเต๋มแบบฉบับแล้วก็จะเอาออก ต๋อนนี้ปู๊น ตี้บ้านฉางปู๊นก่อน ก็ตุ๊เจ้าก็ ตุ๊ลุงก็ไปดูตลอดอยู่ ส่วนต้านตี้มีความจำนงประสงค์จำนงหมายตี้จะใค่ได้องค์จำลองขนาดหน้าตัก 5 นิ้ว ไปไหว้สักการะปู๋จาก็ติดต่อสอบถามได้เน่อ ตลอดจ๋นเหรียญ ต๋อนนี้ก็ได้สั่งทำเหรียญ แล้วก็เป๋นอะหยังก็ พระกริ่ง แล้วก็เป๋นองค์ลอย มีหลายอย่าง ก็สอบถามได้ตางโทรศัพท์เน่อ ใผจะจองไว้ไหว้สา ไว้ติดต๋นติดตั๋ว อันเนี้ยเป๋นสารูปของป้อเฮา ของพุทธเจ้า อันเนี้ยเหมาะสมเปิงควรละ เอามาห้อยคอ เอามาสักการะปู๋จาไหว้สา อันนี้เอาละอ่อนโป๊มาห้อยบนคอนั่นบ่เปิงเน่อ แต่ว่านี่แวะเวียนมาเยี่ยมจะหลายคน ตุ๊ลุงก็บอก เออ สูเขานี่ เอาเข้า เอาเข้า มันเอาหยังมาห้อยคอน่ะ ละอ่อนโป๊ก็เอามาห้อยคอ อันเนี้ยก็ฝากไว้ ย้ำเตื๋อนกั๋นตวย เตื๋อนสติ อันหยังควร อันใดบ่ควรเน่อ แต่ว่านี่ก็ปะโต้ ถ้าจะ บางคนก็สมใจ๋ บางคนก็สะใจ๋ อะหยังอะตุ๊ลุง สนใจ๋สะใจ๋อะหยังอะ โอ้ ก็ไปไหว้อันไอ้ไข่นั่นกะ แต่ว่านี่ ผ่อตี้ตุ๊ลุงลิงก์ไปหื้อ ปะโต้ เปิ้นปู๋จาก้าธูปในกระถาง แล้วมีเป๋นหมื่นเลขปู๊นน่ะ เออ แต่ว่าก็มีญาติโยมโทรมาเซียว ตุ๊ลุงรวยก่อ อี้ลอ ไปรวยไปเลย ตุ๊ลุงบ่ได้เล่น ถามว่าอะหยัง อายุตุ๊ลุงออกฮัลโหล อี้ลอ โอ้ คนตี้ถูกก็โมทนาสาธุเน่อ อันงวดแล้วตวย อันงวดแล้วก็เล่น งวดนี้ตวยแหม อี้ลอ เขาว่าสามงวดนะ เปิ้นตวยมาก็ได้กิ๋นแต๊เฮย แต่ว่าออกอายุตุ๊ลุงเต๋มๆ 57 อี้ลอ เออ ก็นี่ก็มาไหว้วังสิงห์คำเน่อ ปะถ้าไปไหว้อันละอ่อนนะ ไหว้ตุ๊เจ้ามาไหว้พระครูเพ่ ไปไหว้ขะโยมเน่อ ฝากไว้ตวย เอาละ เวลาหมด หมดเวลา ดักปิ้งวินไว้ วันนี้มีเหียสองสามสายเนาะ มีไอ้เบี้ยวเหีย มีป้อบุญธรรมเหีย เออ เอาละ ดีกว่าบ่มีใผ แล้วก็มีแม่ปราณีสาย สามสาย เตวบุตรสองสาย เตวดาหนึ่งสาย มาร่วมโมทนาเจ๊านี้ เวลาหมด หมดเวลาละ ขอนำรายการจากไปก่อนเน่อ ขอบคุณพระพุทธ พระธรรม พระสงฆ์ ครูบาอาจ๋ารย์ คุณป้อคุณแม่ปกโฮมทุกท่าน อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ วันนี้กึ๊ดกิจก๋านใด ขอหื้อสำริดสำเร็จผล สมมโนในใฝ่อ้างเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง